주원이 형 라인 조심하고. 라인 조심. 저는 이겼다. 박수. 물 없어 물? 야너 확인할 때 티하느라 못 찍었어. 쓰리 나이스. 나이스. 주원이 형 굿샷. 3대1이야? 우리가 이겼어. 여기는 무조건 이겨. 여기 1, 2, 3명 다. 만만치 않아. 우리 팀은 3학년이야. 그렇네. 지금 3학년 1, 2, 3학년 다 그냥 아무나 다 나오는 거야. 가야 돼. 아 가비야. 좀 페이더웨이. 안돼. 나이스. 스큐즈 미. 나 너무 못했다. 미안해. 우리 팀 이기고 있어. 빨리 와 이기고 있다고 지금. 몇 대 몇으로 겼어? 우리 9대 3. 요즘만큼 더 뛰자 했다가. 여기가 고1이야? 나 아니야? 까비. 짜증나. 형보다 커. 얘는 지금일걸? 너무 둔하게 생겼어.
도와줘야 돼. 오케이. 오케이. 넣어야 돼. 고영아, 우리 어디랑 붙었었지? 우리 저기. 오케이. 오케이. 아, 리바운드 받아, 제발. 쏴, 쏴. 좋다. 윤석이 형, 막아. 그 3점 2개만 더 넣으면 된다. 윤석이 형, 제발. 한 개만 더 뺏어야 돼. 아깝다, 아깝다. 안성아, 여기 앉는 거 봤어? 못 봤는데? 항상 몰래 상대방이 골 넣고 리바운드를 하잖아.